บัดซุ่มจิมริบซูเรายืมไปต่อโจตดาจำนวนตีดอกมวยบาตังจังจำนวนตีดอกมวยบาเกณฑ์ใหญ่แท้บกกระลึกกรมหนมันเนี้ยตัวประเบียวัด50,000ปรำใบปอนเรียลขนมมวยแข่บาจังเกณฑ์ใหญ่ต่อเตียแท้กอดจำนายบุญเพียปรำปีสำหรับการกดกงจีบเพียประจำไงนังมวยเพียบุญสำหรับจูนปกมาได้บาจังสำนูกิสุธาตาขนมมวยแข่บกกระลึกกรมหนนุในซอลประปอนแมนบาตังจังยืนสังเกตประเทศจำนวนในหลังเว้นบาจังคือเกณฑ์เยี่ยมปีบกกระลึกกรมหนมันเนี้ยได้กอดตัวบานประบิวัด50,000ปรำใบปอนเรียลบาให้กอดจำนายบุญเพียปรำปีสำหรับการรุนแรงประจำไงบาให้นังแทมมวยเพียบุญเตี้ยคือสำหรับจูนเตอร์ปกมาได้จังสมดูกิสุธาตากอดในซอลประขนมมือแค่ก็เราสอบประประมาณแบบต่างจะเรายืงจับดาวมาดอกสายจมูกครูต่อคนนี้นะแบบจึงกลายนี้จึงจะไอดะแท้รบจำนวนประได้บกกระลึกนู้นนื้อในสอลบารึกยืงđã cắt đãทารบจำนวนประได้นื้อได้ในสอลแบบต่างแบบต่างรบจำนวนประได้นื้อได้ในสอลต่างจึงประบกอดนี่เรายืนสรุปการจำนายบกอดสั่งจึงการจำนายบกอดคือบุญเพียปรำปีบาจีการจำนายประจำไงแบบโบกนึงมวยเพียบุญแบบมวยเพียบุญคือจีการจูนเตอร์ปกมาได้ประจำไงคือมวยเพียบุญแบบต่างจึงยืนโบกประเพียในการจำนายตั้งปีดิสันแบบยืนดังคาตากอดจำนายสรุปออกมาเนี่ยต่างจังบุญเพียปรำปีในมวยเพียบุญแบบต่างจังประเพียนี้คือมีเพียใบรวมมาเผยปรำใบนี่ยังโยปรำปีคนหนึ่งบุญคือสมามาเผยปรำใบแบบต่างจังยังจับน้ำดำรงเพียใบมาเวียงต่างดำรงเพียใบรวมมาเผยปรำใบต่างจังผมเปิดบุญđóมาเผยใบแบบผมเปิดตระกูลแทนหนึ่งบุญจังเพียโยกับตระกูลแทนหนึ่งบุญได้บุญđóดอกปรำมวยแบบต่างโบประเภทดีปีจังมาพี่ใบรู้มาเพย์ผมใบบุญผมเปิดแล้วมาเพย์ผมใบแบบต่างจังแบบบุญคนหนึ่งปรำปีพี่โยกได้จีตุลิมุ้ยกับคนหนึ่งปรำปีได้ต่างจังปรำปีมาดองปรำปีแบบต่างจังพี่ใบรู้ในคดีหายจึงจะอาจเกิดการโบกไปโจมพี่ใบต่างพี่ใบรู้ในซาตกดได้แบบดับประมวยโบกปรำปีต่างจังดับประมวยโบกปรำปีมาเพย์ใบแบบต่างจังจำลายในการโบกสรุปนี่คือเชียประเภทต่างเอาจำนวนประได้กอดจำนายขนมเชียเพียประจำคล้ายบุญเพียปรำปีจำนายจูนเตอร์ปงบรายประจำคล้ายคือมวยเพียบุญแบบต่างจังยืนสรุปโจกนี่คือการจำนายต่างอ้อนั่นคือมาเพย์ใบเลยมาเพย์ปรำใบแบบต่างจังเพียใบรวมคือเชียจำนวนไม่ได้ทาจำนวนประเภทสรุปแบบจังนี่คือบาเพียใบมาเพย์ผมใบจังไม่ได้ทำประเภทสำหรับบาเพียคือมาเพย์ผมใบเนื้อบาเลือมาเพย์ผมใบบาต่ำเพียใบสำหรับจุงก้าประเภทสำหรับจุงก้ากีตาร์แต่เล็กมวยจริงเล็กมวยนั่นคือโดยสารแต่ยันเราเพียใบนั่นคือสมานประเภทเลยประเภทนี่กับเพียใบเลยเพียโยคือดำเนินดำไรโดยคีนี้นั่งแต่ด่างเต็งบาต่ำจังยังเสียมาเพย์ผมใบเลยมาเพย์ผมใบจังอาหารกับบางได้บาต่ำจังดอกเอาประจำนายนี่จำนายได้ยังโบกโจกนี่เคยนี่คือมาเพย์ใบเลยมาเพย์ปรำใบบาต่างมาเพย์ใบเลยมาเพย์ปรำใบนี่ไปเจาะดังไว้มาเพย์ปรำใบเลยมาเพย์ปรำใบเชียประสารบดอกเอาประจำนายคือมาเพย์ใบเลยมาเพย์ปรำใบต่างจึงยืนฝึกการดอกเมื่อตาดอกต้นสาวประมาณต่างจังผิดใบในคืนนี้เรซ่าผิดใบตรงนั้นแดงมาเพย์ปรำใบตัดดอกแต่พิโยกเต้มาเพย์ปรำใบดอกมาเพย์ใบคือสมาปรำแบบต่างมาเพย์ปรำใบดอกเพย์ใบคือสมาปรำจังประเด็นเราสอบบอกว่าคือปรำเพียมาเพย์ปรำเพียมาเพย์ปรำใบจังที่จังดังถาปรำเพียมาเพย์ปรำใบนั่นคือเชี่ยดำไลตึกประมองคือประมาณแบบต่างจังดำใบดังถาดังประมาณคือยืนเรายกแบบปรำเพียปรำเพียมาเพย์ปรำใบบางจังปรำเพียมาเพย์ปรำใบเตยโยตะกุนนั่งจำนวนประสารบได้เก็บปรากในขนมบำราบบางยืน
ចឹងប្រាក់សរុបដែលគេប្រាប់នៅក្នុងបំរាប់របស់យើងគឺ 51,800 រៀលបាទតោះ 51,800 រៀលតោះអញ្ចឹងដើម្បីដឹង5ភាគ28នេះស្មើប្រមាណគឺយើងយកវាទៅគុណទៅមានន័យថាប្រភាគគុណនឹងចំនួនគុណបាទតោះអញ្ចឹងលោកគ្រូគិតថាកន្លែងនេះប្រហែលជាអាចនេះយើងមួយចំនួនប្រហែលជាអាចតាមតហ្នឹងបាទសម្រាប់ការគុណនេះណាប៉ុន្តែលោកគ្រូនឹងបង្ហាញនៅផ្ទៃខាងនេះបន្ថែមទៀតបាទដើម្បីក្រៅលោកគ្នាយើងណាដែលគាត់អត់ទាន់គាត់អាចមើលការគុណបង្ហាញហើយនឹងការចែកបង្ហាញរបស់លោកគ្រូបន្ថែមណាតោះអញ្ចឹងយើងនេះយកចំនួនគុណគុណនឹងភាគយកហើយចាំយើងចែកនឹងភាគបែងតាមក្រោយតោះអញ្ចឹងមានន័យថា 51,800 ប្រគុណនឹងគុណនឹង5បាទតោះចុះលោកគ្រូសូមយកផ្ទៃខាងនេះបង្ហាញណាបាទអញ្ចឹង 51,000 បាទ 8,000 គុណនឹង5បាទនេះចំនួនគុណគុណនឹងភាគយកបាទ 51,800 គុណនឹង5អញ្ចឹងកន្លែងនេះដោយសារតែតួគុណខាងលើវាមានលេខ0នៅខាងចុងអញ្ចឹងយើងមិនចាំបាច់គុណនឹងលេខ0ទេគុណតែលេខដែលខុសពី0ទៅលេខ0នឹងចាំយើងបន្ថែមតាមក្រោយបានតោះអញ្ចឹងយើងគុណទៅ5 8 ដង 40បាទអញ្ចឹងសរសេរលេខ0ត្រាទុក4បាទអាចត្រាខាងនេះមកណាតោះត្រាទុក4បាទ5ម្ដង5បូកនឹង4 9បាទតោះ5បូក4 9 5ដង 20 25បាទអញ្ចឹងអស់អីគុណហើយយើងសរសេរ25នឹងចូលតែម្ដងបាទជឿរីឯ0ដែលនៅសល់នេះគឺយើងត្រូវដាក់វាមកវិញមក1 2 3អញ្ចឹងយើងដាក់វាមក1 2 3បាទតោះអញ្ចឹងនៅពេលដែលយើងគុណរួចរាល់ហើយមានន័យថានេះចំនួនគុណនឹងភាគយករួចរាល់ហើយប៉ុន្តែនៅចែកនឹងភាគបែងតោះអញ្ចឹងយើងត្រូវយកចំនួននេះដែលយើងគុណឃើញនេះចែកនឹងភាគបែងបន្តទៀតបាទអញ្ចឹងលោកគ្រូសូមបង្ហាញនៅខាងក្រោមបន្តទៀតបាទចែកនឹង28បាទតោះអញ្ចឹងចែកនឹង28បាទអញ្ចឹងយើងធ្វើការចែកទាំងអស់គ្នាណានេះបញ្ជាក់អានេះកន្លែងនេះបើសិនជាយើងកាត់យកពីខ្ទង់ចែកកើតអត់ហ្នឹងបាទ25ចែកឲ្យ28គឺចែកអត់កើតទេមូលហេតុគឺ25ដែលជាតំណាងចែកគឺតូចជាងតួចែកដែលជាចំនួន28អញ្ចឹងយើងអត់កាត់ពីខ្ទង់ទេគឺយើងកាត់3ខ្ទង់បាទតោះអញ្ចឹងយើងកាត់3ខ្ទង់មានន័យថាតំណាងចែក259ជាលេខ3ខ្ទង់ចែកឲ្យ28ជាលេខ2ខ្ទង់បាទតោះអញ្ចឹងយើងស្មានបែបនេះយើងស្មានលេខតួចែករបស់យើងនេះស្មានលេខខាងមុខធ្វើម៉េចគុណនឹងប្រមាណឲ្យប្រហែលនឹង2តួខាងមុខនៃតំណាងចែកបានតោះអញ្ចឹងកន្លែងនេះយើងអាចដាក់បានច្រើនណាស់ដោយសារតែនេះរហូតដល់25អញ្ចឹង2ទោះបី2 9 ដងក៏មិនទាន់ស្មើ25ដែរតោះអញ្ចឹងយើងអាចដាក់2 9 ដងបាទតោះនេះអញ្ចឹង2 9 ដង 18មានន័យថាចិត្តស្មើ25ហើយពេលដែលយើងគុណជាមួយខាងនេះទៀតអាចនឹងបូកត្រាទុកទៅអាចនឹងស្មើណាតោះអញ្ចឹងយើងដាក់បាន9 8 ដង 72បាទតោះអញ្ចឹងសរសេរលេខ2ត្រាទុក7នេះលោកគ្រូត្រានៅខាងក្រៅណាតោះ9 2 ដង 18បូកថែមនឹង7គឺស្មើ25បាទតោះនេះបាទយើងដាក់ទៅគឺស្មើនឹងនេះ2តួខាងមុខនេះតែម្ដង25ណាតោះអញ្ចឹងយើងធ្វើការទូទាត់9ដក2នៅសល់7បាទរីឯ25ដក25គឺ0បាទតោះអញ្ចឹងកន្លែងនេះតន់ណាបងបាទអញ្ចឹងយើងបន្តទៀតអញ្ចឹងយើងនៅសល់0ដល់ទៅ4ខ្ទង់អញ្ចឹងយើងទម្លាក់វាមកម្ដងខ្ទង់មកតោះអញ្ចឹងយើងទម្លាក់0 1បាទអញ្ចឹងតំណាងចែករបស់យើងគឺជាចំនួន70ចែកឲ្យ28បាទតោះអញ្ចឹងកន្លែងនេះ2ប្រមាណដងទៅចិត្តស្មើ7អញ្ចឹង2 3 ដងបាទ2 3 ដងចិត្តស្មើ7អញ្ចឹងកន្លែងនេះលោកគ្រូគ្រាន់តែដាក់ឲ្យឃើញសិនទេបាទតោះអញ្ចឹង2 3 ដងចិត្តស្មើ7លោកគ្រូដាក់ឲ្យឃើញដើម្បីយើងយល់ថាការដាក់ហ្នឹងគឺដាក់ស្មើបែបនេះបាទតាមពិតចម្លើយនេះអាចនឹងមិនមែនជា3ទៅថាបានទេណាតោះចុះឥឡូវយើងសាកល្បងទាំងអស់គ្នាតែបើអ្នកស្ទាត់ហើយគឺដាក់យកទៅមិនបាច់ស្មើនេះទៀតទេតោះអញ្ចឹង3 8 ដង 24បាទសរសេរលេខ4ត្រាទុក2បាទត្រាទុកនៅខាងក្រៅទៅដើម្បីយើងឃើញច្បាស់កុំឲ្យច្រឡំបាទ3 2 ដង 6 បូក2 8យ៉ាងមិនដែរដកកើតទេបាទដកអត់កើតទេក៏ដោយសារតែតំណាងចែករបស់យើង70ហើយដកឲ្យ84គឺវាធំជាងអញ្ចឹងយើងទូទាត់អត់កើតទេអញ្ចឹងកន្លែងនេះយើងដាក់3កើតអត់កើតទេគឺយើងដាក់បាន2បាទអ
chứ nhưng thôi vì mà đã ban pi ta chứ cái này đi đôi là kêu bị chạy chăng còn là kêu bằng hai ní cứ đầm bay anh đã sơ vô lúc cứ con ai mơ toàn bà tay bà nè đã vô hết cứ dương đã tam ca kích đã dương kích khơi được non khu của bà tam đòn tay gần bà tập chân pi bằng bay đó đọc của mùi sơ xe đi của muối ra tốt mùi tầm pi đó buồn bột muối pram bà tầm chân dương phơi cả đỏ máu bà chân chặt sập độ nâng hai sập là mùi bà tầm chân là so đọc buồn bà tầm chân mà dương trong gặp say đó mình vừa ta mà bây giờ dương start tức là bây giờ mọi cho lòng đó bà chân là so đọc buồn bà tập chân dương trâu tùm lẹ xôn đã chia đầm nàng chạy để nó xóa cứ mò mặc tung và to tiền tập chân dương tùm lẹ anh đi mò tập chân dương tùm lẹ máu 10 roi xá sạch bà chân 10 roi xá sạch chạy ở một phây bầm bầy chân dương đã banประมาณ đòn bà chân dương anh đã ban pro hai prang đòn bà tập đời sao ta bây giờ đã có mùi đó pi đó đặc biệt ở toàn smart mến và thấy ai đang có mùi côn đang không váy vì ai bầu đang tra tốt tới vì ai đang lừa bà tập chứ được luôn đã thá và hai nó đang tràm đòn bà tập chân pram phòng bày đó xài sập trên sự số tra buồn bà liền tra buồn pram pi đó đọc bộ 4 đọc buồn bà chứ cứ dân đã tới cứ smart trầm thành đòn bà chứ bây giờ đã có mối cứ ai đang lừa hay nát tập chứng dương đã pram tới cứ 30 rồi sai cứ sồn bà tập chứng dương tùm lẹ sồn là nấu pi tông to tiết tên lẹ mong mà đòn mùi còn ở ai tên lẹ bà mà đòn pi mà đòn bấy á tập chứng sồn tùm lẹ máu bà tùm lẹ sồn máu đầm nàng trái đến đâu sồn là đài thế mà đây ta chạy cả tiền ban sồn đòn bà chứ nó so sồn mới tiết tùm lẹ máu tiết đầm nàng trái cả nấu tay chỉ tu lịch sồn là đài chạy cả tiền chứng bán sồn đòn bà tập chắc là trong lại đại dương chạy hai nít cứ từ tụ bán liền pram buôn bón pram rồi bà tầm chắc mình tha pram thiện mà phây vòng bầy nay lôi giờ rock hai sợ mùi mơn vòng bầy bón ấy cứ smart nắng và smart nắng liền đại dương phơi vòng mềm thì khơi nó cứ pram buôn bón xong tôi còn pram buôn mơn pi bón pram rồi bà tầm buồn mới pi pon tăng rồi bà chứ bà xem chỉ cái này này để là kêu đi dây cho lắm dễ bà chân ở sông từ ọc nia chỉ xài phóng pi pro pek lá bây giờ tôi ăn đâm tạc luôn ấy thì dây khó cái này là mùi tiền bà tặng cho mình trong lại đi dây tôi bán cứ pram buồn mới pi pon pram rồi rìa bà chứng cho ai pram pi ba này đôi ní trong luôn pram này nó sáu từ buồn mới pi pon pram rồi rìa bà tặng chứ ai pram pi bên lên nó thằng cáo chứ dương banไปจอบในการดอกสลายจำนวนตีดอกมวยชีพต่อตีท้ายbà chứ lựcรู้สึกคำทาต่างออกนี้ไปให้จีไอตามตัวมันให้บัสันเชียมันตอนตรังจำนวนนะคนไอซาวิดีโอทอยกรอนติดดับใบยืงมือปินเด็ดดังวิ่งไปคล้ายยืงมือtớiยืงไอจึงจะล้อมกันไรนามวยจึงจะเป็นไปได้ยืงมือหลังวิ่งtớiยืงตามตัวนั้นนะbà chắcบัสันเชียเป็นจัดในวิดีโอlựcรู้ complete ช่วยจดไลค์ก็โดยจีจดเปีย subscribe คนหนึ่งได้สัญญากันดังđầm bay từng óc này tụi bạn ở video thay chỉ tràn chỉ bắt top có đôi chỉการលើកទឹកចិត្តមកកាន់លោកគ្រូផងដែរបាទអញ្ចឹងយើងនឹងជួបគ្នានៅវីដេអូថ្មីជាបន្តបាទសូមអរគុណ